2008平昌冬季奥林匹克运动会9号开幕典礼盛大登场，中华队本届一共有许校王子连德安、宋庆瑶、黄玉婷、戴伟林共四人出征，台湾也有加油团特地飞到韩国助阵，包括连德安的爸爸一起替台湾的好手加油。而说起本届的冬奥，全球体坛特别关注的就是南北韩之间的破冰，地主南韩特别举办的欢迎会，光从场边采访的媒体阵仗就知道其重要性。双方代表交换礼物之后，北韩的国旗在选手村缓缓升起，媒体也抢拍这历史性的时刻。当然，冬季奥运会焦点还是要回归到运动场上，备受瞩目的北韩选手表现如何，各界都很期待。以代表团的角度看来，北韩是本届冬奥的焦点之一。如果选手个人来说，拥有滑雪女神称号的美国名将林西凤则是人气的代表。他在记者会上分享备战，却一度哽咽，原是想起感情很好爷爷在去年11月过世，无缘目睹他征战冬季奥运盛会。Yeah, I want so badly to do well for him, and I miss him so much. He's been such a big part of my life, and I really had hoped that he would be alive to see me. But I know he's watching, and I know that he's going to help me, and I'm going to win for him.凤亮丽的外形加上优异成绩，让他在平常的表现更受瞩目。他也期待用好表现证明自我。这几年除了是以 Tiger Woods 的前女友身份登上媒体版面，更要在四年一度的奥运殿堂，更可能是他生涯最后一次的奥运会，划出好成绩。